লোকাল ট্রেন যেটা বোম্বাইয়ের স্টেশনের মধ্যে ঢুকতেছে। সামনের পরিস্থিতি এটা দেখতে পারেন কিরকম কি। লগের টিকিট লেভেল কাউন্টারের মধ্যে আয়া অফিসে দিলাম। টিকিট লো হয়ে গেছে, টিকিট পেয়ে গেলাম। প্ল্যাটফর্মের অবস্থা এরকম দেখো হয়তো না কিরকম সবকিছু। তারপর আবার নামানামি সব ট্রেনে লেগে খারাপ রয়েছে, মানে সবকিছু যেটা ফ্রিজার সামনে আগে পিছু সব জায়গা সব ট্রেনে লেগে এক জায়গা তার এক জায়গা 10টা মানুষের বড় একটা সব তো ভিড় মানুষের মোটামুটি। चल ना अंदर। हाथ क्यों मार रहे कोनी क्यों मार रहा अंदर चल। है ए बड़ो अंदर तो चल। समझता नहीं तो आप हाथ क्यों मार रहे हाथ मारा। ये कोनी क्यों मार रहे आप जाओ ना, आप जाओ ना, यू कैन गो बाहर देख रहे हैं अंदर वो। बाहर नहीं बाहर अभी क्या अंदर। ब्रो देखो चले बाहर दादा। नहीं वो कोनी मार रहा है ना वो तो कितने बार तो दिख रहे हैं। भैया देखिए मैं अगर मेरे को लगा ना वही धीरे मत मुरा दे मुरा दे भाई तो ये साल বুঝবো কি মাসে মোটা জান না সব মাসে জান লাগে তো মোটামুটি আয় কোনি মারাই করা দিবে সবাই